네, 여러분 안녕하세요. 캡틴입니다. 오늘은 제가 이 나무로 나무 폭발 함정을 한번 만들어 보도록 하겠습니다. 자, 좀 쉽거든요. 그러니까 잘 만드실 분들은 잘 따라하고 만드시면 됩니다. 일단 이 나무 옆에를 일단 블럭 3개를 파주세요. 그 다음에 지금 밤이라서 잘 안 보이니까 일단 다 자, 더 잘 외웠죠? 하하. 일단 쇠폭 파고 이렇게 2칸을 파줍니다. 이 나무를 기준으로. 그리고 여기 이렇게 해주고 여기도 2칸 그리고 이쪽도 2칸. 뭐야 이거? 이건 못 본 걸로 하고 이건 못 본 걸로 하고 이쪽도 2칸 맞아? 하나 둘. 자, 이렇게 됐고 이제 이렇게 이어줍니다. 이렇게 막아주고 저 키에다가 저런 게 나올 수도 있으니까 저런 거는 그냥 막아주고. 자, 이렇게 됐습니다. 그리고 이 나무 밑에 레드스톤을 깔고 여기다가는 그 레버를 넣어야 되는데 이쪽만 한 번 더. 자, 이렇게 갑니다. 하면 이게 이렇게 되죠. 그리고 이렇게 놓고 이쪽을 이렇게 옵니다. 이렇게 하면은 안 꺼지나. 이쪽을 한 칸 더 넓힙시다. 설치 안 되나? 그러면은 이게 2폭이 돼야 되는데. 그냥 2폭 파주세요. 이렇게 꺼져야 돼요, 이게. 레드스톤의 뿌리. 자, 그리고 TNT를 단단단 이게 굉장히 쉬워요, 만들기가. 자, 이렇게 하면 완성입니다.
이렇게 잔디 블럭으로 이거를 그냥 다 덮어 씌워주고 이 밑에다가 절대 이걸 배치하면 안 됩니다. 절대 이 블럭을 배치하면 안 됩니다. 잘못 배치했으면은 다시 캐주세요. 자, 이렇게 하면 감쪽 같죠? 일단 이렇게 켜볼게요. 자, 이렇게 빵야! 어떻습니까? 와, 어때요? 이게 서바이벌이었으면은 죽었어요, 이미. 그럼 제가 한 번 더 만들고 서바이벌로 해서 제가 한번 맞아볼게요. 어느 나무가 좋을까? 뭐 그냥 혼자 따로 있는 나무로 해주세요. 안 그러면 하기가 너무 어려워요. 이거는 아니고 이걸로 할까? 아니야. 나무가 이게 좋겠다. 오케이, 갑니다. 자, 또 만들어 줍시다. 자, 뭐 이렇게 뭐 만들어주고 이렇게 만들어주고 이렇게 해주고 이렇게 하고 레드스톤 애플을 이렇게 배치해준 다음에 이렇게 레드스톤 애플을 하고 이게 레드스톤 애플이 꺼지면은 이때 TNT를 이렇게 설치해줍니다. 제가 이거를 한 번도 안 맞아봐서 죽는지 안 죽는지 모르겠어서 한번 이번 기회에 맞아볼게요. 자, 이렇게 하고 일단 게임 모드를 켜고 게임 모드 0 하면 서바이벌로 되죠. 자, 뭔 소리야 이게? 뭐야? 자, 어쨌든 잘 보셨나요? 뭐 이렇게 나무 폭발 함정을 만들 수 있습니다. 자, 그러면 렉 걸리네. 자, 그러면 펩티는 여기서 물러나도록 하겠습니다. 안녕.